오케이. 예? 화장실 안 갔다 왔어? 빨리 갔다 오세요. 응? 오케이. 그래서 너는 뭐 말하고 싶니?는 뭐죠? 너는 뭔가 말하고 싶니? 뭐였죠? Would you like to say something? 이죠. 오늘 패턴은 아이고 글자가 안 보이네. 잠깐만요. Would you like to 패턴이죠. Would you like to? Would you like to 하면 넌 뭐뭐 하고 싶니고요. 뭔가 말하다가 뭐예요? 그렇죠. Say something 하면 되겠죠. Say something. Would you like to say something? 너 무슨 말 하고 싶니? Say something 하면 되겠고. Okay. Would you like to say something? 오케이, 그럼 계속해서. 오케이, very good. 그렇죠? Would you like to는 그냥 놔둘게요. Would you like to drink a cup of tea? 하면 되겠죠. Would you like to drink a cup of tea? 넌차한잔 마시고 싶니? Would you like to drink a cup of tea? 오케이, drink가 뭐죠? 마시다. A cup of tea는 차한 잔. 그렇죠? 그렇습니까? 오케이. 다음 계속해서 뭐좀 드실래요? 오케이, 뭐죠? 그렇죠. It something 하면 되겠죠. Something이 뭐예요? 어떤 것이죠? 어떤 것을 먹다. It's something. 너뭐좀 먹고 싶니? Would you like to eat something? 하면 되겠죠. 오케이. 다음 계속해서. 그렇죠. Would you like to? 안 보여서 또 써야 되겠네. Okay. Would you 쓸수 있습니까? Would you like to? 가다. Go. 나와 함께. Okay. 너 나랑 가고 싶니? Would you like to go with me? 오케이. 다음 계속해서. 그렇죠. Would you like to go to a movie? 너 나랑 같이 영화 보러 가고 싶니? Would you like to go to the movies? Would you like to go to the movies? 오케이, 영화 한 편이 아니고 여러 편 보고 싶은가 봐요. Movies 했네요. 오케이, Would you like to go to the movie? 해도 되고요. Would you like to 여러 편 보고 싶으면 뭐라고 한다? Would you like to go to the movies? 안 되겠죠. 아닙니다. 안 써도 됩니다. 한편 보고 싶으면 go to the movie. 여러 편 보고 싶으면 movies. 뭐 그때 다른 거죠. 그건 정해진 게 아니죠. 오케이. 그다음 계속해서 오케이. 뭐죠? 그렇죠. 너 뭐뭐 하고 싶니가 뭐였더라? Would you like to? Would you like to? 그 다음에 나눠서 계산하다. 그렇죠. Split the bill. Split 하면 나누다고요. Bill 하면 계산이고요. 그래서 나눠서 계산하고 싶니? Would you like to split the bill? 하면 되겠죠. Would you like to split the bill? Would you like to split the bill? 오케이. 그 다음 계속해서 다 같이. Something. 뭔가를 먹다. 오케이. 뭐좀 먹고 싶니? Would you like to eat something? 오케이. 다 같이. 컵이죠. 그러면 차한 잔. A cup of tea. 차가 tea니까. 그렇습니까? Car 아니에요. Car. 이거 보고 또 car 이러면 안 돼. 마시는 tea야. 그렇습니까? 오케이. 마시는이라고 써야 되나요? 뭐 그럴 필요 없겠죠. 차한 잔, a cup of tea. A cup of tea. 그러면 차한잔 드시고 싶으세요? Would you like to drink
A cup of tea. Okay. Would you like to? 뒤에는 하다시가 와야 돼. 마시다 라는 말을 넣어야 되겠죠? Okay. 나중에 패턴 영어 쓰기 할 때 또 drink 빼먹지 마시고 Would you like to drink water? Would you like to drink milk? Would you like to drink a cup of tea? Okay. 그 다음에 영화 보러 가다. Go to the movies. Go to the movie. 하면 되겠죠. Okay. 나누다 쪼개다. Split. Okay. 그래서 나눠서 계산하고 싶니? Would you like to split the bill? Would you like to split the bill? 계산서 bill. Okay. 다음 내리겠어. 쓰기 시험 잘 연습해 주시고요. 쓰기 시험 하기 전에. Okay. 잠깐만. Okay. 이 중에 쓰기 어려운 거 잠깐 살펴볼까요? 썸띵이 좀 어려울 것 같은데 썸띵 이제 다 쓸 줄 알죠? S-O-R-M-T-H-I-N-G 썸띵 그 다음 마시다 drink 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 말고 drink 하면 되겠죠? 됐습니까? 그 다음에 go to the movies 오케이 쓰기 연습 내가 좀 쓰기 어려울 것 같다 그럼 쓰는 연습들 좀 하시고요 오케이 okay, 그 다음 보시겠어 I like 오케이 okay, 지원 Beautiful Leaves가 뭐지 Beautiful Leaves 오케이 okay, 여러분들 Beautiful Leaves가 뭐예요? 아름다운 나뭇잎 그렇죠 나뭇잎들 낙엽들 잎사귀들 그럼 여기 들어갈 말은 뭐? I like fall 제가 저는 가을이 마음에 들어요 fall 제가 아름다운 나뭇잎들을 볼 수 있기 때문에 because I can see beautiful leaves I like fall because I can see beautiful leaves 오케이 okay, 계속해서 그렇죠. What do you want to be in the future? The future. 이거 글씨 왜 안 나오나? 오케이. 그래서 future 좀 쓰기 힘든데요. Future. Future. 오케이. What do you want to be가 뭐였더라? What do you want to be? 뭐가 되고 싶니? Be 되다란 뜻이었죠. 되다. 뭐뭐이다 어디어디에 있다 이런 뜻도 있네요 되다 뭐 되고 싶니? What do you want to be? What do you want to be? 미래 In the future 됐습니다 오케이 그 다음에 그 다음에 지민이 하면 되겠다 Do you have any plan for the weekend? 오케이 그렇죠? 오케이 위켄드가 뭐죠? 주말 그렇죠 주말 오케이 Do you have any plans가 뭐죠? Do you have any plans? 뭐 하고 싶은데 너는 어떤 계획을 갖고 있니? Do you have any plans? 너는 어떤 계획이라도 있니? Do you have any plans? 언제를 위한 for this weekend 이번 주말을 위해서 계획 갖고 있는 거 있니? Do you have any plans for this weekend? 됐습니까? 주말에 같이 놀자 이런 얘기죠 계획 없으면 Do you have any plans for this weekend? 그래서 계획하다 plan이었죠 오케이 뭐뭐를 위한 계획 뭐뭐를 위해 계획하다 봤죠? plan for 오케이 그 다음 계속해서 승빈이 하면 되겠네 Okay. The flower in the garden are very pretty. 하면 세모 받겠죠? 그렇죠? 그렇죠. The flowers in the red flower가 아니고 flowers 해야 되죠? 뭘 보고 여러 개를 얘기하고 있다는 사실을 알 수 있어요? 그렇죠. 맞습니까? Okay. 꽃들은 꽃들인데 garden이 뭐였더라?
울타리는 펜스고 정원이란 뜻이죠. 정원이나 밭을 뭐라 그런다? 가든. 됐습니까? 정원에 있는 꽃들, 그것들이 매우 아름답다고 얘기하고 있죠. In the garden 에 있는 flower들이 매우 예뻐요. The flowers in the garden are very pretty. 오케이, 좋고요. 그 다음에 이번에는 직원이 하면 되겠네. Will dress for hot birthday party. 는 아니고 뭐죠? We will plan for her birthday party. 오케이, we will plan 이 무슨 뜻이겠어, 직원아? 계획할 것이다. will도 이과에서 나오죠. will의 뜻은 뭐뭐 할 것이니까 will plan, 계획할 것이다. 우리는 계획할 겁니다. We will plan. 뭐를 위해서? For her birthday party. 그녀의죠. 그녀의 birthday party를 위해서, 생일 파티를 위해서 뭔가를 계획할 거래요. 됐습니까? 오케이. 되겠어. 순빈이 하면 되겠네. I like 그렇죠. 됐습니까? 이상하다. 이게 왜 안 되지? I like winter죠. 오케이, 지원아, because I can play in the snow가 뭔 뜻이죠? 오케이, 내가 눈 속에서 놀 수 있기 때문에, because는 뭐뭐이기 때문이니까, 내가 눈 속에서 놀 수 있기 때문에, because I can play in the snow. 눈 속에서 놀 수 있기 때문에 뭐가 좋대요? winter, 겨울이 좋대죠. winter가 들어가는 이유 알겠죠? 오케이, 여기서 지민이 하면 되겠네. 그렇죠. Come home early today. 그렇죠. 오늘 외식하러 갈 모양이죠. 됐습니까? 집에 일찍 오렴. Come home early. 언제? Today. 집에 오늘 일찍 오래요. 오케이, 그 다음 계속해서 승빈이 하면 되겠네. I 지민이가 하겠대요. I need a new bike for my birthday. 그렇죠. 됐습니까? 오케이, 저는 새 자전거를 받습니다. I get a new bike. 내 생일을 위해서. For my birthday. Get 뭐하다? 얻다, 받다 이런 뜻이죠. 저는 새 자전거를 받습니다. I get a new bike. 오케이, 무엇이야, 어떤이야 이거? 그렇죠. 여기에 무엇, 영어로는 뭐예요? 그렇죠. what을 봤으니까 무엇을 받다가 되는 거죠. get은 두 가지 뜻이 있다고 했어요. 무엇 무엇을 받다와 그 다음에 뒤에 무슨 시가 오면, 그렇죠, 어떤 시가 오면 어떻게 되어가다, 어떻게 되다 라는 뜻도 있는데, 여기는 어떤이 아니고 무엇이니까 무엇을 되다야, 무엇을 받다야. 됐습니까? 오케이, 일단 여긴 get이 들어간 이유 알겠죠? 오케이, 그 다음에 계속해서 지원이 하면 되겠네. 오케이, 지원아, 홀이 뭐야, 홀? 홀이 뭐예요? 그렇죠, 구멍이죠. 홀이 구멍이면 더더욱, 오케이, 더더욱 앞만 길어봤자 이시죠. 그러면 이 딕은 하다시니까 딕스죠. 그렇습니까? 그게는 구멍을 팝니다. The dog digs a hole. 어디다가? In the ground. 우리 땅을 파다 라는 단어 배웠으니까 그걸 이렇게 써먹는 거죠. 구멍을 파다, dig a hole. 그렇습니까? 오케이, 다음 계속해서 지민이 하면 되겠네. 오케이, 잘 모르겠는 모양이죠. The ground will black wet after the rain. 오케이, 그렇죠, get이죠, get. 그렇죠, get wet이 뭐예요, get wet? 점점 젖어간다, 젖는다 하면 되겠죠. wet이 무슨 뜻이더라? 젖은, 무슨 시예요 이번엔? 어떤 시?
그렇죠. 이번엔 get 뒤에 어떠니까 어떻게 되어가다 했습니까? 그 땅은 젖을 것입니다. The ground will get wet. 비가 내린 다음에 after the rain. 비가 내리면 땅이 마르진 않겠죠. wet해지겠죠. 에이. 다음에 이번엔 지민이 하면 되겠네. 아 지민이 하고 방금 했지 지원이 하면 되겠네. 내가 very pretty? 오케이 work a lot이 뭐 work a lot이 뭐였죠? work 뭐 하다 일하다 a lot은 busy 많이 그렇죠? 그러니까 work a lot 하니까 they are very busy 됐습니까? 나의 엄마와 아빠는 일을 많이 하십니다. My mother and father work a lot. 그들은 매우 바빠요. They are very busy. 그 다음에 지민이 하면 되겠네. 그렇죠. 그녀가 말했었다. She said 그녀가 지각할 거라고. She would be late. She said she would be late. 말했었다. Said 이렇게 씁니다. 했죠? 오케이 그 다음에 그래도 승빈이 하면 되겠네. 더는 안 보이고 it가 보이네. 아, it's warm coming, it's spring 아니고요. 오케이 it's warm이 뭐 뜻이에요? it's warm 따뜻하다. 그 다음 where에 대한 대답이죠. 어, 뭐. It's warm outside. 됐습니까? 따뜻합니다. It's warm. 어디가? Outside. 봄이네요. It's spring. 미세먼지도 같이 왔죠. 오케이. 마스크 하고 다니죠, 요즘? 그렇게 해야지. Fine dust. 오케이. 그 다음에 계속해서 지원이 하면 되겠네. Okay. My brother and I가 뭐를 했대요. My brother and I가 무엇을 뭐를? A tree. Tree가 뭐야? 나무를. In the park는 그 공원에 나무를 공원에 뭐 했겠어? 그걸 심었겠지. 그랬어. 그러니까 심었었다는 뭐죠? Planted. 나의 형과 내가 나무 심었어요. My brother and I planted a tree. 어디다가? In the park. 언제? Today. 됐습니까? 다음에 예문이 없고요. 오케이. 어느 정도 단어도 된 것 같아요. 오케이. 그래서 단어가 들어있는 구슬이 서말이라도 꿰어야 보배죠? 그게 무슨 소리야? 뭔가를 많이 알고 있어도 그거를 어떻게 써먹을지를 알아야 된다는 얘기죠. 그래야지 쓸모가 있다는 얘기죠. 그렇죠? 단어 많이 알면 뭐합니까? 문장을 모르면 안 되겠죠? 오케이. 왜 자꾸 셔플이 걸려있지? 이거 이거 말고요. 난 빼고 봅시다. 다같이 Future flowers. Future flowers. 오케이 그래서 승빈이 가볼까? 다같이 Fall is the time. Fall is the time. Time and time인데 뭐 하기 위한? To plant for flowers. 쓰기 위해서 연습 좀 해야 되겠죠? Fall is the time. 여기까지 자신 있어요?
오케이, 가을은 그때입니다. Fall is the time. Time은 time인데 뭐하기 위한? To plant for flowers. 됐습니다. 꽃들입니다. 꽃들. 됐습니까? 오케이, Fall is the time. 아이고, S가 없어져버리네. 잠깐만요. Control. 이러면 안 되는데, 인서트 키가 없네. 그렇죠. 오케이. 그래서 꽃 계획하다가 보이네. 꽃 계획하다. Plan for flowers. 꽃을 계획하기 위한. Plan for flowers. 꽃을 계획하기 위한 시간. The time to plan for flowers. 이거에서 제일 중요한 부분이에요. 뭐뭐 하다라는 말 앞에 to를 붙여서 뭐뭐 하기 위한이 되고요. 뭐뭐 하기 위한 때. 됐습니까? 이거 가지고 패턴 영어처럼 할 수 있겠네. 자러 가다. Go to bed. Go to bed. 자러 갈 시간. 자러 갈 시간. Time to go to bed. 그쵸? 됐습니까? 오케이. 밖에서 놀다. Play outside. 밖에서 놀 시간. Okay, 자러 가자. Go to bed. 자러 갈 시간. Time to go to bed. 밖에서 놀자. Play outside. 밖에서 놀 시간. Time to play outside. 됐습니까? Have lunch. 한번 have lunch. Have lunch. 점심을 먹다. 그러니까 점심 먹다. Have lunch. 점심 먹을 시간. Time. 점심 먹을 시간. Time to have lunch. Time to have lunch. 그리고 그 다음에 여기서 문장 보겠습니다. 오케이. 그러나 겨울이 오고 있는 중이에요. 그렇죠. 그러나 겨울이 오고 있는 중이다. But winter is coming, Rex said. But winter is coming, Rex said. 오케이. 그 다음. 겨울은 밖에서 점점 바빠질 때입니다. Okay. For the time. 오케이. 그래서 지금 방금 했는 게 많이들 틀린 거죠. Fall is the time to busy outside 하면 안 돼요. 그렇죠. 여러분들 이거 여기다가 get을 안 써서 get 뒤에 무슨 시, 어떤 시, get busy, 어때지다, 바빠지다. 그렇습니다. 점점 밖에서 바빠지다가 보이네요. to 뒤에 하다가 와야 된다니까. 계획하다, plan. 계획하기 위한, to plan. 바빠지다, get busy. 바빠지기 위한, to get busy. 됐습니다. Time to get busy outside. 자, 요거, 많이들 틀렸어요, 계속해서. 오케이, 이번에는 안 틀리도록 합시다. 됐습니다. 오케이, 선생님이 많이 틀렸는 것들 표시하고 있습니다. 됐습니까? 오케이. 그래서 가을은 밖에서 바빠질 때입니다. Fall is the time to get busy outside. Fall is the time to get busy outside. Fall is the time to get busy outside. 다시 But winter is coming, Rex said. But winter is coming, Rex said. 그 다음에 가을은 흙팔 때입니다. 오케이, very good. 많이 해서 달아주시고요. 오케이, 가을은 그때입니다. Fall is the time. Time은 time인데 뭐 하기 위한? To dig in the dirt. 됐습니다. Fall is time. 어이구, fall is 그때면 어이구 그랬어. 큰일 날 뻔했네. 그렇죠? is가 없으면 안 돼요. 오, good. 됐습니까? 오케이, 가을이 그때입니다. Fall is the time. 뭐 하기 위한? To dig in the dirt. 오케이. 어? 그런데? 선생님 바빠갖고 막 오타가 만들지. 어, 네. 다, 오, 눈, 전부 다 독수리 눈을 달고 있는 것 같아. 됐습니까? 오케이, 됐고요. 그래서, but, 아니네. 가을은 구근을 심을 때다. 할 차례네요. 선생님 안 되겠네?
그렇죠. 가을은 그때입니다. Fall is the time. Time은 time인데 뭐 하기 위한 to plant some bulbs. 그러니까 여러분들 많이 했는 거 많이 해보실 수 있겠네요. Some 뒤에는 여러 개가 와야 되겠죠. 그래서 될 수 있는 거면. Hey, plant 뭐 하다 심다. Hey, 양파 같은 것을 심다. Plant some bulbs. 아, 양파 같은 것을 좀 심을 시간. Time to plant some bulbs. Fall is the time to plant some bulbs. Fall is the time to plant some bulbs. 이러네요. Okay, 그 다음 계속해서 But it's coming back sad. 자, 이제는 달라졌어요. 됐습니까? Okay, 준비해볼까? 오케이, okay, 맞습니까? 네. 오케이, okay, 그래서 겨울이 올 것이다, 아주 그쵸? 그러니까 우리 지민이 이렇게 했고 또 다른 의견? 맞다. 또. 아, 어떻게 그러면? Winter is... 아, 저요. 선생님. is를 빼요. is를 빼야 된다. with snow and... 어떻게 한다? 또 다른 게 뭐? Winter will come with snow and cold. With snow and cold. 이렇게 된다? 네. 그럼 어느 게 맞는지 봅시다. 우리가 많이 헷갈리는 부분들. 여러분들이 이렇다, 이렇다, 다음에 이렇다. 세 가지 의견이 나왔는데요. 자, come이 무슨 뜻이에요? 오다죠. 그렇죠? 그러면 벌써 무슨 시예요? 그렇죠. 벌써 하다시죠. come이 오다 라는 뜻을 갖고 있으면 벌써 하다, 벌써부터 하다시니까 필요 없는 건 뭐? 그렇죠. is가 필요가 없죠. 동의하십니까? 왜 is를 쓰면 안 되는지 알겠어요? 오케이. 그 다음에 이건 언제 일을 얘기하는 거야? 그렇죠. 미래 일을 얘기하는 거죠. 그렇죠. 그러니까 미래 일을 얘기할 때 쓰는 건 뭐죠? will이죠, will. 그렇죠? 그러면 will coming일까, will come일까? will come. 그렇죠. 이런 건 아니죠. 그렇습니까? Okay. 갈 것이다. 나는 갈 것이다. 나는 갈 것이다. will. I go. 그렇죠. 나는 갈 것이다. I will go. 그렇습니까? 난 거기 갈 것이다. I will go there. 그렇습니까? 우리는 거기에 갈 것이다. We will go there. 나는 될 것이다. I will be. 그렇죠. 그러니까 난 의사가 될 것이다. I will be a doctor. 그러니까, okay. B는 왜 왔어요, 여기에 B는? 그렇죠. 의사가 되다. Be a doctor. Will 뒤에는 뭐? 무슨 시? 그렇죠. 하다시가 오면 되죠. 의사가 아니고 의사가 되다. 됐습니까? 그러면 벌써 하다시니까 is 같은 거 쓸 필요가 없어요. Winter is will coming. 난리 났어. Winter will come. 겨울이 올 겁니다. Winter will come. 어떻게? With snow and cold. 됐습니까? Winter will come. Winter will come. Winter will come with snow and cold. 오케이. 겨울이 올 것입니다. Winter will come. 오케이. Coming은 뭐지? Coming. 오는 것, 또, 오는 중인. 그렇죠? 그럼 겨울이 올 것입니다. 아니고 겨울이 오는 중입니다. 겨울이 오고 있습니다. 이렇게 얘기하는 게 뭐야? Winter is coming. 됐습니까? 겨울이 오고 있는 중입니다. Winter is coming. 오고 있는 중, 뭐뭐 하고 있는 중이다. 됐습니까? 오케이, 달리다. 달리다. Run. 달리는 중인. Running. 나는 달리는 중이다. I'm running. 여기 M이 왜 있어야 되죠? Running이 하다십니까? 아니죠. 달리는 중인이란 어떤 시죠? 그러니까 네. 나는 달린다. I run. 난 달릴 것이다. I will run. 난 달리고 있는 중이다. I am running. 뭐가 다른지 알겠어요?
오케이. 뭐뭐 한다. 뭐뭐 할 거다. 뭐뭐 하고 있는 중이다. 뭐뭐 하고 있어. 됐습니까? 오케이. 그 다음, 모르겠어. 그래서 되돌아서 보면, 오케이. 올 것이, 오는 중이, 겨울이 오고 있는 중이다야. 겨울이 온다야. 겨울이 올 것이다야. 그렇죠. 올 것이다죠. 그러니까 will come이죠. 됐습니까? 겨울이 올 겁니다. Winter will come. 언제 일을 얘기하는 거야? Future의 일을 얘기하는 거죠. 그렇죠? Winter will come with snow and cold. 오케이. Will if 앞으로 있을 일을 얘기할 때 쓴다고요. 구분됩니까? 진짜? 그런 다음 옵니다. Then come spring, then come spring, then come spring. 그런 다음, then, 옵니다. come. 누가? spring. Okay. 누가 오는 거야? spring. 그렇죠. spring이 오는 거죠. spring 안만 길어봤자. 예. 그러면, 됐습니까? 그런 다음 겨울이 옵니다. then come the spring. 여러분 많이 하는 교수도. 됐습니까? 그런 다음 봄이 와요. Then comes the spring. 뭐가 가고 뭐가 온다는 얘기야? 겨울이 가고. 그렇죠. 윈터가 가고 스프링이 온단 말이죠. 됐습니까? 오케이. 그런 다음 봄이 온다. Then comes the spring. 됐습니까? Then comes spring. 오케이. 분명히 선생님 여러분들 많이 틀린 거 다 보여줬어. 그치? 똑같은 실수는 두세 번이면 충분하겠지. 됐습니까? Then comes spring. 이번에 너는 저 봄꽃들 그렇죠. 와우. 대단하네요. 오케이. 그래서 한번 써보겠습니다. 어떻게? How? 너는 준비할 수 있니? Can you prepare for? 무엇을? Spring flowers 를 언제? In the fall. 길지만 결코 못할 문장이 아니죠. 오케이. 뭐 묻기? How? 우리말로 뭐 묻기? 그래서 어떻게는 뭐 묻는 거, 뭐 물어보는 거예요? 무엇인지 물어보는 거예요? 누군지 물어보는 거예요? 언제인지 물어보는 거예요? 이유를 물어보는 거예요? 방법을 물어보는 거예요? 그렇죠. 어떻게 노는 준비할 수 있니? How can you prepare for? 아, prepare. prepare. 스펠링 많이 좀 틀렸습니다. 많이 틀렸던 거. 오케이. 됐습니까? 그 다음에 또 하나 더 있죠. 이놈의. 아우, 귀찮아. 그렇죠. 우리나라 사람들은 한 개인지 여럿인지 굳이 문장에서 굳이 안 밝혀도 되는데 영어에서는 꼭 밝혀야 되나 봐요. 그건 우리말과 영어의 차이점이 여러분들이 자연스럽게 익혀야 되는 거예요. 됐습니까? 오케이. 어떻게 너는 봄꽃을 준비할 수 있겠니? How can you prepare for spring flowers? 언제? In the fall. 가을에 어떻게 하면 봄꽃을 준비할 수 있을까? 오케이. 그래서 어떻게 준비를 하는 거예요? Time to plant flowers. 이제 계속 어떻게 꽃을 심을지. 자, fall in time to 바빠진대요. Fall in time to get busy outside. 밖에 나가야 되겠죠? 그렇죠? 밖에서 이렇게 서 있으면 그 꽃이 피죠. 앞으로 움직여야 되겠죠. 그럼 뭐예요? Fall in time to 땅도 파야 되겠죠? 그렇죠? 그 다음에 또 Fall in the time to plant some bulbs. 심어야 되겠죠. 심어야지 꽃이 필 거 아니에요. 됐습니다. 그래서 무슨 꽃을 심을지 plan, 계획을 세우고 그 다음에 막중에 정리할 것도 정리하고 그 다음에 흙을 파고 그 다음에 심 플랜트 하고 그리고 나면 뭐가 지나고 나면 그렇죠. 윈터가 지나고 나면 뭐가 오고 then comes spring 하면 이제 you can see beautiful flowers. 아름다운 꽃들 볼 수가 있겠지요. 됐습니까? 오케이. 그 다음에 이거 시간은 별로 안 남았는데요. 오늘 하는 데까지 하고 다음 시간에 더 보내주세요. 여러분들 자유를 좀 한번 여쭤보도록 하겠습니다. 아니요. 갖고 있다가 오늘 시간이 되면 다 하려고 했는데 시간은 좀 못 할 것 같은데 다음 시간에 이어서 할 거예요. 일단 얘부터 살펴보겠습니다.
오케이. 그래서 어떤 단어들을 고르셨나요? 이 중에 내가 몰라서 찾아본 거 look for가 뭐든 거예요? look for. 자, 일단 먼저 읽어볼까요? 먼저 읽어보겠습니다. 다 같이. Today is Thursday. I'm going to a special supermarket. I'm going to a special supermarket. I'm looking for a new boyfriend. I'm looking for a new boyfriend. Look for 여기 있네요. 예, 그 다음에 So I pick up a purple basket. So I pick up a purple basket. 빠르게. Then I walk around. Then I walk around. Oh, I find a nice man. Oh, I find a nice man. He is tall, handsome, and thin. He is tall, handsome, and thin. I like him. I like him. I'm going to talk to him. I'm going to talk to him today. I found my new boyfriend. I found my new boyfriend. Okay, 그래서 Thursday가 뭐든가요? 목요일, 수요일, 웬데이고요. 그다음에 I'm going to가 뭐든가 I'm going to. 오케이. 그렇죠, 방금 했죠 이거. 그렇죠, 가다, go, 가는 중인, going, 난 가고 있는 중이다, I'm going, 어디로? To a special supermarket으로. 그렇죠, I'm going to a special supermarket. 오케이, 그다음에 I'm looking for a new boyfriend가 있는데 look for가 뭘것 같아요? Look for. 보고 있다. Look for 찾아봤어요? Look for 찾아봤습니까? 안 찾아봤습니까? 그렇죠. 찾다도 찾다. 찾다. 이렇게 하다. Look for. 네? 그럼 I'm looking for가 뭐야? I'm looking for. 그렇죠. 난 찾고 있는 중이에요. I'm looking for 무엇을? A new boyfriend. 이유가 뭐예요? 그렇죠. 오케이. 그 다음에 So I pick up a purple basket. Pick up이 뭘것 같아요? 그렇죠. 이렇게 하는 게 pick up이죠. 그렇습니까? I pick up. 그렇습니까? 그렇죠. 고르는 거죠. 이렇게 하는 게 고르는 거잖아요. 그렇죠? 그 다음에 purple basket이 뭐야? purple basket. 그렇죠. 보라색 바구니죠. 그렇습니까? 그래서 저는 고릅니다. So I pick up 무엇을? A purple basket. 보라색 바구니를 고른대요. 오케이. 그러니까 이 슈퍼마켓에는 손님들이 오는데, 오케이. 뭐 하고 싶은 사람은? 데이트 하고 싶은 사람은? 무슨 색깔 바구니 들고 있다? 보라색깔 바구니 들고 있으면 난 장보러기 아니고, 됐습니까? 오케이. 남자친구 사귀러 온 거예요? 여자친구 사귀러 온 거예요? 라는 그런 슈퍼마켓이죠. 특이한 슈퍼마켓이죠. 그렇습니까? 오케이. 그 다음에 then I walk around. then이 뭘까요? 그렇죠. 그런 다음 I walk around. 난뭐 한다? 그렇죠. I walk around. 그렇죠. 돌아댕긴단 말이죠. 그러니까 바구니 들고 돌아댕긴단 말이에요. 남자 찾아서 잘생긴 사람 없나? 자, 그런 다음 저는 돌아다닙니다. Then I walk around. Oh, I find a nice man. I find. 내가 뭐 한대요? 그래서 내가 찾는대요. 뭐를 찾는대요? Nice man. 그러니까 마음에 드는 사람 나타났단 말이죠. 그의 생김새를 얘기하고 있습니다. 읽어볼까요? He is tall, handsome, and thin. 그는 어떻고? Handsome and thin. 그리고 날씬하 되죠. 맞습니까? 얇은이라고 나오죠. 얇은 날씬한 거죠. 그는 키가 크고 잘생기고 날씬합니다. He is tall, handsome, and thin. 맞습니까? 나는 그가 마음에 들어요. I like him. 자, 이번에 I'm going to가 나왔어요. 이번에 가는 중이다가 아니죠. I'm going to. 나는 뭐뭐 할 계획이다죠, 이번에. 왜 뒤에 뭐뭐 하다시가 나왔죠? talk to him이 뭐예요? 그와 대화하다가 나왔죠? 오케이. 그래서 be going to 뒤에 뭐뭐 하다가 나오면 뭐뭐 할 계획이다. 맞습니까? 저는 그와 대화를 나눌 계획이에요. I'm going to talk to him. 여기에 go는 여기에 go하고 달라요. 맞습니까? 여기에 I'm going 뒤에는 어디로가 나왔죠? 하지만 여기에 I'm going 뒤에는 뭐뭐 하다가 나왔죠.
Be going to 뒤에 뭐뭐 하다가 나오면 무슨 뜻이라고요? 뭐뭐 할 계획이다. 나는 그와 대화를 나눌 계획입니다. I'm going to talk to him. 오늘, today, 저는 발견했습니다. I found 누구를? My new boyfriend. 됐습니까? 오케이. 일단 내용 파악 얘기하고요. 다음 시간에 풀이 수업하도록 하겠습니다. 오케이. 여기까지.